ជាបន្តទៅនេះសូមស្វាគមន៍រាល់ការតាមដានស្ដាប់របស់វិទ្យុខ្មែរប៉ុស KPR ដែលផ្សាយចេញពីទីក្រុង Long Beach រដ្ឋ California សហរដ្ឋអាមេរិកលោកតាតតានីសូមអញ្ជើញតាមដានស្ដាប់នៅមេតិការព័ត៌មានប្រចាំថ្ងៃពីទីក្រុងភ្នំពេញចានាងខ្ញុំរមនីរួមជាមួយសហការីផ្សាយសូមគោរពនិងជម្រាបសួរលោកលោកស្រីអ្នកនាងកញ្ញាដែលកំពុងតាមដានស្ដាប់វិទ្យុខ្មែរប៉ុស្តិ៍ចាថ្ងៃនេះជាថ្ងៃ6កើតខែកដិកឆ្នាំចសម្រិទ្ធស័កពុទ្ធសករាជ2562ត្រូវនឹងថ្ងៃទី13ខែវិច្ឆិកាគ្រិស្តសករាជ2018ចាលំដាប់តទៅនេះនាងខ្ញុំសូមជូនមេតិការរឿងរួមមាននីតិព័ត៌មានសង្គមស៊ីវិលព្រួយបារម្ភអំពីកំណើននៃអំពើពុករលួយក្រោយរដ្ឋាភិបាលតែងតាំងមន្ត្រីជាន់ខ្ពស់ជាច្រើនក្នុងក្រសួងមួយចំនួននីតិប្រវត្តិសាស្ត្រមានចំណងជើងថាឲ្យលោកធំខ្មែរភាគទី10ជាភាគបញ្ចប់ស្ដីអំពីការសងសឹករបស់សម្ដេចសីហនុទៅលើរបបសាធារណរដ្ឋខ្មែរនិងគំនិតអាក្រក់របស់មេដឹកនាំចិននិងយួននីតិសម្លេងយុវជនដើម្បីអភិវឌ្ឍសង្គមក្រោមប្រធានបទយុវជនចំពោះវិស័យនយោបាយនៅកម្ពុជាចាលំដាប់តទៅនេះនាងខ្ញុំសូមជូនព័ត៌មានសង្គមស៊ីវិលព្រួយបារម្ភអំពីកំណើននៃអំពើពុករលួយក្រោយរដ្ឋាភិបាលតែងតាំងមន្ត្រីជាន់ខ្ពស់ជាច្រើនក្នុងក្រសួងមួយចំនួនចាព័ត៌មាននេះជម្រាបជូនដោយលោកសុកសានសង្គមស៊ីវិលមួយចំនួនបានបង្ហាញក្តីបារម្ភថារដ្ឋាភិបាលដែលដឹកនាំដោយគណបកប្រជាជនកម្ពុជាបានបន្តតែងតាំងរដ្ឋលេខាធិការនិងអនុរដ្ឋលេខាធិការបន្ថែមទៀតនៅក្នុងក្រសួងមួយចំនួនដោយពួកគេយល់ថាការតែងតាំងមន្ត្រីដូចច្រើនបែបនេះបង្កើនការចំណាយថវិកាជាតិនិងជំរុញឲ្យមានអំពើពុករលួយនៅក្នុងស្ថាប័នរដ្ឋក្នុងព្រឹត្តិការណ៍ចុះថ្ងៃទី10ខែវិច្ឆិកាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានស្នើតែងតាំងរដ្ឋលេខាធិការ4រូបនិងអនុរដ្ឋលេខាធិការ5រូបបន្ថែមទៀតនៅក្នុងក្រសួងមហាផ្ទៃខណៈដែលក្រសួងមួយនេះមានរដ្ឋលេខាធិការចំនួន18រូបនិងអនុរដ្ឋលេខាធិការចំនួន32រូបរួចទៅហើយនោះកាលពីថ្ងៃទី10ខែវិច្ឆិកាដដែលនោះក្នុងព្រះរាជក្រឹត្យដាច់ដោយឡែកមួយទៀតរដ្ឋាភិបាលក៏បានស្នើតែងតាំងរដ្ឋលេខាធិការចំនួន7រូបនិងអនុរដ្ឋលេខាធិការចំនួន10រូបបន្ថែមទៀតនៅក្នុងក្រសួងព័ត៌មានផងដែរគណៈក្រសួងមួយនេះមានរដ្ឋលេខាធិការ8រូបនិងអនុរដ្ឋលេខាធិការ25រូបរួចទៅហើយនោះគួររំលឹកថាចាប់តាំងពីបង្កើតរដ្ឋាភិបាលថ្មីក្រោយការបោះឆ្នោតកាលពីខែកក្កដាកន្លងមកលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានតែងតាំងរដ្ឋលេខាធិការចំនួន241នាក់និងអនុរដ្ឋលេខាធិការចំនួន391នាក់រួចមកហើយនៅតាមបណ្ដាក្រសួងនិងស្ថាប័នរដ្ឋនានាបើទោះបីជាធ្លាប់បានប្រកាសអំពីការធ្វើកំណែទម្រង់ក្បាលម៉ាស៊ីនគណៈរដ្ឋមន្ត្រីថ្មីក៏ដោយប៉ុន្តែរដ្ឋាភិបាលអាណត្តិទី6នេះនៅតែរក្សាទុកសមាជិកភាពរដ្ឋមន្ត្រីដដែលហើយបានពង្រីកចំនួនរដ្ឋលេខាធិការនិងអនុរដ្ឋលេខាធិការកាន់តែធំជាងមុនទោះបីជាមន្ត្រីកាន់តំណែងជារដ្ឋលេខាធិការនិងអនុរដ្ឋលេខាធិការមិនត្រូវបានចាត់ចូលក្នុងសមាជិករដ្ឋាភិបាលឡើយសម្រាប់អាណត្តិទី6នេះបន្ទាប់ពីរដ្ឋសភាកម្ពុជាដឹកនាំដោយគណៈបកប្រជាជនកម្ពុជាបានសម្រេចកែប្រែច្បាប់ស្ដីពីការរៀបចំនិងការប្រព្រឹត្តទៅនៃគណៈរដ្ឋមន្ត្រីនិងមាត្រា118នៃរដ្ឋធម្មនុញ្ញដែលពុំតម្រូវឲ្យមានការស្នើសុំការយល់ព្រមពីរដ្ឋសភាសម្រាប់ការតែងតាំងមន្ត្រីណាម្នាក់ឲ្យកាន់តំណែងជារដ្ឋលេខាធិការនោះដែលបញ្ហានេះ
ត្រូវបានមតិមួយចំនួនរិះគន់ថាការតែងតាំងមន្ត្រីរដ្ឋាភិបាលច្រើនបែបនេះគឺនាំឲ្យខាតបង់ថវិកាជាតិខណៈប្រសិទ្ធភាពការងារមិនសូវមានការតែងតាំងមន្ត្រីកន្លងមកគឺធ្វើឡើងតាមខ្សែបកមិនយកអ្នកមានជំនាញនិងមានសមត្ថភាពពិតប្រាកដនោះទេហើយវាធ្វើឲ្យស្ថាប័នរដ្ឋមានអំពើពុករលួយខណៈរដ្ឋាភិបាលថ្មីមានបកតែមួយដឹកនាំនោះខ្ញុំសុកសានពុទ្ធុខ្មែរប៉ុស្តិ៍ KPO ចាលោកអ្នកនាងជាទីមេត្រីនីតិប្រវត្តិសាស្ត្រមានចំណងជើងថាឲ្យលោកធំខ្មែរភាកទី10ជាភាកបញ្ចប់ស្ដីអំពីការសងសឹករបស់សម្ដេចសីហនុទៅលើរបបសាធារណរដ្ឋខ្មែរនិងគំនិតអាក្រក់របស់មេដឹកនាំចិននឹងយួនចានីតិនេះជម្រាបជូនដល់លោកបញ្ញាពុល ចំណែកអ្នកដឹកនាំក្រុងប៉េកាំងបានខំបំបែកបំបាក់ខ្មែរគូមកខ្មែររួចដាក់ឲ្យខាំគ្នាដោយសេចក្តីដកស្រង់ខាងក្រោមនេះសិភើរបស់លោក Winfred Scaler បានសរសេរនៅលើទំព័រ 212ពីរយដល់ពីរថាពេលកន្លងមកសាធារណរដ្ឋប្រជាមានិតចិនមិនត្រឹមតែរក្សាទំនាក់ទំនងដ៏ល្អជាមួយសម្ដេចព្រះនរោត្តមសីហនុទេជាពិសេសគឺប្រធានប៉ូលីសនិងរដ្ឋមន្ត្រីក្រសួងការពារជាតិលន់នល់នៅឆ្នាំ 1965លោកលន់នល់ក្នុងនាមជារដ្ឋមន្ត្រីក្រសួងការពារជាតិបានធ្វើទស្សនកិច្ចជាផ្លូវការនៅប្រទេសចិននិងត្រូវបានទទួលការកោតសរសើរពីម៉ៅសេតុងនៅឆ្នាំ1965លោកលន់នល់ជារដ្ឋមន្ត្រីទី1ត្រូវបានការអញ្ជើញទៅក្រុងប៉េកាំងជាលើកទី2នៅពេលនោះគេបានប្រគល់លទ្ធភាពឲ្យលោកលន់នល់ទៅមើលភ្នូខ្មោចរបស់តាគាត់នៅខេត្តភូចាន់សិភើដដែលនោះ នៅលើទំព័រ243ខែ3បានសរសេរថាសម្ដេចព្រះនរោត្តមសីហនុបានចូលជួបមិត្តភាពយ៉ាងស្និទ្ធជាមួយប្រតិជនជារៀងរាល់ឆ្នាំគឺសំស្របទៅតាមការស្នើសុំរបស់លោកជួនលាយក្នុងការរៀបចំដឹកសភាវុធឆ្លងកាត់កំពង់ផែកំពង់សោមទៅឲ្យយួនខាងជើងយកគង់ក្នុងពេលជាមួយគ្នានេះអ្នកមានតួនាទីខ្ពស់ខ្ពស់នៃបរិបទចិនបានធ្វើការជំនុំជាមួយមេដឹកនាំខ្មែរក្រហម ដែលបានសម្រេចថាត្រូវតែចាប់ផ្ដើមបំពាក់អាវុធតស៊ូប្រឆាំងនិងរបបសម្ដេចព្រះនរោត្តមសីហនុនៅលើទំព័រ 242នៃសៀវភៅនេះបានសរសេរថាលោកប៉ុលពតបានធ្វើដំណើរនៅខែធ្លាក់តកឆ្នាំ 1965-1966ទៅក្រុងហាណូយរួចចេញពីក្រុងហាណូយទៅប៉េកាំងដើម្បីបង្ហាញខ្លួន ក្នុងនាមជាប្រធាននៃបកកុម្មុយនីសកម្ពុជាក្នុងការធ្វើដំណើរនេះមានលោកអៀងសេរីនិងប្រពន្ធរបស់គាត់ខៀវធរិតលោកប៉ុលពតនិងអ្នកជួនដំណើរនោះបានស្នាក់នៅទីនោះជាច្រើនខែដើម្បីពិភាក្សាជាមួយសមាជិកដឹកនាំនៃប្រតិជនក្នុងពេលនោះដែរអ្នកដែលមានឋានៈធំៗនៃបកដឹកនាំរបស់ចិនបានបើកការជំនុំជាមួយពួកអ្នកដឹកនាំខ្មែរក្រហមហើយគេបានសម្រេចថា ត្រូវចាប់ដើមបំពាក់អាវុធតស៊ូប្រឆាំងនិងរបបស្ដេចអ្នកដឹកនាំចិនបាននិយាយថាបដិវត្តគឺត្រឹមត្រូវជានិច្ចដោយសារការទស្សនកិច្ចនៅក្រុងប៉េកាំងដែលធ្វើឲ្យលោកប៉ុលពតខ្លាចជាជនប្រកាន់យកគំនិតចុងក្រោយបំផុតដែលមិនអាចទប់ស្កាត់បានចំណែកនៅក្នុងសៀវភៅរបស់លោកប៊ិនខេណិនបានសរសេរនៅលើទំព័រ 239សម្បីតែសម្ដេចព្រះនរោត្តមសីហនុក៏ដូចនេះដែរគឺគ្មានអ្នកណាមួយ បានដឹងពីវត្តមានរបស់លោកប៉ុលពតនៅទីក្រុងប៉េកាំងក្នុងកំឡុងពេលទៅទស្សនកិច្ចនោះទីចំពោះចិននិងប៉ុលពតគឺវាសំខាន់ណាស់ក្នុងការមិនឲ្យសម្ដេចព្រះនរោត្តមសីហនុឬអ្នកណាដែលមានសមត្ថភាពខ្លាំងជាមួយព្រះអង្គបានដឹងពីទំនាក់ទំនងរវាងក្រុងប៉េកាំងនិងប៉ុលពតនោះទីនៅក្នុងសៀវភៅរបស់លោក Winfred Scaler បានសរសេរនៅលើទំព័រ235លោកជួនលាយបានជំរុញ សម្ដេចព្រះរោត្តមសីហនុជារៀងរាល់ពេល 13ចុងសម្ព័ន្ធជាមួយក្រុមលោកប៉ុលពតព្រោះមេដឹកនាំក្រុងប៉េកាំងបានសិក្សាដឹងថាដើម្បីផ្ដួលរំលំរបបលន់នល់គឺមានតែការជួយនិងការចូលរួមរបស់សម្ដេចព្រះរោត្តមសីហនុទេទើបមានលទ្ធភាពសិភើរបស់លោក ហិនស៊ីថានបានសរសេរលើទំព័រ124-125ដែលមានសេចក្តីដូចតទៅនៅថ្ងៃទី13ខែមីនាឆ្នាំ1970 សម្ដេចព្រះនរោត្តមសីហនុសម្រេចចិត្តយាងចេញពីក្រុងប៉ារីសទៅមូស្គូដើម្បីសុំជំនួយគាំទ្រ
ពួកមេដឹកនាំសូវៀតបានខាត់សម្ដេចព្រះនរោត្តមសីហនុឲ្យនៅក្រុងមូស្គូកុំឲ្យយាងទៅក្រុងប៉េកាំងធ្វើអ្វីតែសម្ដេចសីហនុមិនព្រមព្រោះមេដឹកនាំសូវៀតគ្មានបានសន្យានឹងយកអំណាចមកឲ្យទ្រង់វិញសោះសម្ដេចព្រះនរោត្តមសីហនុក៏បានសម្រេចចិត្តបន្តដំណើរទៅក្រុងប៉េកាំងតែម្ដងកាលនោះមេដឹកនាំក្រុងប៉េកាំងនៅត្រឹងមួយសន្ទុះដែរដោយគេឲ្យពួកទូចិននៅភ្នំពេញ ធ្វើការតថ្លៃគ្នាជាមួយលោកលន់នល់បន្តិចទៀតសិនក្រែងបានផលក្រោយពីថ្ងៃទី18ខែមីនាឆ្នាំ1960ចិនប៉េកាំងនៅមិនទាន់ផ្ដាច់ទំនាក់ទំនងការទូតជាមួយប្រទេសខ្មែរនៅឡើយទេអ្នកតំណាងការទូតចិនប៉េកាំងបានធ្វើការតាក់ទងជួបតថ្លៃជាមួយលោកលន់នល់ជាច្រើនដងស្នើសុំឲ្យរដ្ឋាភិបាលខ្មែរនៅបន្តជួយគង់ទ័ពយួនខាងជើងវៀតកុងតទៅទៀត โดยดารัฐาภิบาลขมายสมัยสมดัชพระนรดอมเซนุทลอบบานเฟือกาปิมุตมอกนูตำนางตูจันบ้านดิเยชากาตุมแลสมดัชพระนรดอมเซนุจะเรื่องเต็กนุกระบักไม้ตีกรงเปกังมันระวีระเวอร์ชิมุสมดัชเซนุตีหายจันนังเนื้อใต้บรรโตกากรุบรถอำนาจขมายต่อตะตีดบาขมายโปรมนัญญาบรรโตปดาสัมเพียสัตสตราวุธสนามเป็ดปีศกจัน แต่ไอ้กองทัพยุนขังเชิงเวียดกงโดยดาบติดขมายบานฟลอปเฟอร์กาติมอนโมกดัมเบย์เอายุนไอ้บรรทออทเวอร์สังเครียมชิมุ้ยอเมริกันวียกยุนขังทบุกไอ้บานบาขมายเนื้อใต้อันยัดไอ้กองทัพยุนขังเชิงเวียดกงตั้งเนื้อเลือดตะไดขมายต่อตะตีดบาขมายเนื้อใต้บรรทอกาโฆษณากรมโตรมัดยุนขังเชิงเวียดกงโดยมุนตีด ក្រោយពីបានជួបចរចាជាមួយលោកលន់នល់ជាច្រើនដងរហូតមកដល់ថ្ងៃទី5ខែឧសភាឆ្នាំ1965ចិត្តគឺមួយខែ២០ថ្ងៃក្រោយទម្លាក់សម្ដេចព្រះនរោត្តមសីហនុរួចតំណាងទូតចិនយល់ឃើញថាគ្មានការរីចម្រើនគួរជាទីពេញចិត្តសោះនោះគេឲ្យដំណឹងទៅក្រុងប៉េកាំងក្រុងប៉េកាំងក៏សម្រេចប្រកាសផ្ដាច់ចំណងការទូតជាមួយប្រទេសខ្មែររួចហើយចិនងាកមកគ្រប់គ្រងទទួលស្គាល់និងសន្យាថាយកអំណាចមកថ្វាយទ្រង់វិញតែសម្ដេចព្រះនរោត្តមសីហនុ ត្រូវគោរពលក្ខខណ្ឌមួយគឺត្រូវចូលរួមដៃគ្នាជាមួយពួកយួនហាណូយនិងជាមួយបនខ្មែរក្រហមប៉ុន្មានចំណុចខាងលើនេះវាអាចបញ្ជាក់នៅកំណត់ដ៏កខ្វក់របស់មេដឹកនាំចិនចំពោះជីវិតខ្មែរដែលយើងមិនអាចកាត់ស្មានបានគឺមេដឹកនាំក្រុងប៉េកាំងនេះហើយដែលលេងល្បែងមកពីរដ្ឋនិងបច្ចេកទេសដើម្បីបំបែកបំបាក់ខ្មែរបំផ្លាញខ្មែរកំទេចឬសគល់ខ្មែរ จ้าลูกเนี่ยนิจิติเมตรัยนิติประวัติศาสตร์เพติดดับได้ลูกเนี่ยเนียงบานสดับในปีนี้จับใต้ปันไหนส้มลูกเนี่ยเนียงรวมจำสดับเพติบรรทอนในทั้งไงสายเตียนจ้าลูกเนี่ยนิจิติเมตรัยสำหรับนิติบรรทอนนี้ส้มประยมัดหมกตามดามสดับในนิติสำเร็จยุวิชนดับใบอภิวัตสังคมกล่าวประเทศบอล ទស្សនៈយុវជនចំពោះវិស័យនយោបាយនៅកម្ពុជានាទីនេះសួរដេញដោលដោយលោកសុវណ្ណរទ្ធីទៅកាន់លោកហ៊ុនកុសលជាយុវជនបេក្ខភាពនយោបាយបាទជម្រាបសួរប្រិមមអ្នកស្ដាប់វិទ្យុខ្មែរប៉ុស្តិ៍ជាទីមេត្រីបាទសំឡេងយុវជនដើម្បីអភិវឌ្ឍសង្គមរបស់កម្មវិធីវិទ្យុខ្មែរប៉ុស្តិ៍នៅពេលនេះបានវិលមកជួបប្រិមមសាជាថ្មីម្ដងហើយបាទប្រិមមជាទីមេត្រីសម្រាប់វាគ្មិនរបស់យើងគឺយុវជនហ៊ុនកុសល ពីមុនមកប្រិយមិត្តក៏បានធ្លាប់បានតាមដានស្ដាប់នៅការលើកឡើងពីសំណួរដេញដោលរវាងខ្ញុំបាទសុវណ្ណធីជាមួយនឹងលោកហ៊ុនកសោលតាំងពីលោកនៅជាអ្នកបួសនៅឡើយឥឡូវនេះលោកហ៊ុនកសោលបានចាត់ខាបត់អស់រយៈពេលជាច្រើនឆ្នាំដែរបាទប្រិយមិត្តជាទីមេត្រីការវិលមកជួប លោកហ៊ុនកសោលនៅពេលនេះយើងនឹងធ្វើការវិភាគតកតងទៅនឹងប្រធានបទរបស់យើងគឺទស្សនៈយុវជនក្នុងសង្គមកម្ពុជាបាទជាដំបូងជម្រាបសួរលោកកសោលបាទបាទសូមជម្រាបសួរលោកសវណ្ណធីបាទអរយៈពេលជាច្រើនឆ្នាំដែរដែលកម្មវិធីរបស់វិទ្យុខ្មែរប៉ុស្តិ៍មិនបានធ្វើការតំណែងតំណងទៅកាន់លោកកសោលថាតើលោកមានសុខទុក្ខយ៉ាងណាដែរហើយបច្ចុប្បន្នទីបាទបាទខ្ញុំសុខទុក្ខជាធម្មតាទេ ក៏មកគុណចំពោះការសុខទុក្ខនេះហើយបន្តែកាន់ថាធម្មតាយើងជាអ្នកជឿឆ្លាតបញ្ហាសង្គមនយោបាយ
ពេលដែលសុខទេមានវិបត្តិនយោបាយដូច្នេះសហគ្រាសសុខផ្លូវចិត្តហ្នឹងវាមិនទៅជាបរិបូរណ៍ប៉ុន្មានទេព្រោះតែយើងតែគិតទៅខ្វល់ខ្វាយពីបញ្ហាវិបត្តិដែលកំពុងប្រឈមនៅក្នុងពេលបច្ចុប្បន្ននេះបាទអរសូមអរគុណបាទអរគុណលោកកសលប្រធានបទរបស់យើងគឺទស្សនៈយុវជនក្នុងនយោបាយកម្ពុជាបាទយើងឃើញថានៅក្នុងសង្គមកម្ពុជាយើងនេះគឺមានយុវជនជាច្រើនដែរដែលបានធ្វើការចាប់អារម្មណ៍ ទៅនឹងបញ្ហានយោបាយដូចជានៅឆ្នាំ2013យើងឃើញថាមានយុវជនរាប់ម៉ឺនអ្នកបានងើបឡើងធ្វើការបញ្ចេញមតិទៅតាមរយៈប្រព័ន្ធផ្សព្វផ្សាយផ្សេងៗជាពិសេសគឺប្រព័ន្ធអន្តរជាតិគឺដែលយើងហៅបច្ចុប្បន្នដែលពេញនិយមភាសាពេញនិយមគឺ Facebook ហ្នឹងហើយការនោះក៏យើងបានឃើញថាដោយសារតែការងើបឡើងនៃយុវជនខ្មែរ ជាច្រើនមុនអ្នកនឹងហើយទើបមានការដូចជាថាជាចលករមួយជំរុញឲ្យប្រជាប្រដ្ឋខ្មែរនៅក្រៅនោះបានងាកទៅបោះឆ្នោតជ្រើសរើសអ្នកដឹកនាំបែបប្រជាធិបតេយ្យពិតប្រាកដមួយដើម្បីធ្វើការអភិវឌ្ឍសង្គមឬក៏ដូចជាការអភិវឌ្ឍប្រទេសជាតិពិតប្រាកដប៉ុន្តែទោះបីជាបញ្ហានយោបាយយើងមាន ការដែលទៅមុខទៅក្រោយយ៉ាងណាក្តីយើងឃើញថាសង្គមកម្ពុជាគឺមិនអាចអត់យុវជនបានទេថាតើនៅពេលបច្ចុប្បន្ននេះលោកកសលយុវជនរបស់យើងមកដល់ពេលនេះថាលោកនៅតែមានចំណាប់អារម្មណ៍តទៅនឹងបញ្ហាសង្គមដដែលឬក៏យ៉ាងម៉េចហើយបាទបាទជាបឋមសូមគោរពជំរាបសួរដល់ចាស់ទុំរៀបច្បងនិងជំរាបសួរដល់ប្រិមិត្តវិទ្យុខ្មែរប៉ុស្តិ៍ទាំងអស់ នេះផងដែរសូមអរគុណចំពោះលោកសវណ្ណរទ្ធីអ្នកសម្របសម្រួលវិទ្យុខ្មែរប៉ុស្តិ៍ដែលផ្ដល់សំណួរចំពោះខ្ញុំបាទមែនទែនយុវជនឥឡូវយើងនិយាយជាទូទៅទៅហើយយុវជនគឺជាសសរទ្រូងដ៏ចាំបាច់បំផុតរបស់ប្រទេសជាតិវាជាគោលការណ៍ទូទៅរបស់ជាតិសាសន៍នីមួយៗនៅក្នុងភពផែនដីនេះប៉ុន្តែយ៉ាងនៅក្នុងពេលនេះយើងជជែកពីបញ្ហាយុវជនខ្មែរទេបាទដោយសារតែយើងកំពុងតែលើកពីបញ្ហាស្ថានភាពសុខទេគឺកម្ពុជាយើងនឹង ខ្ញុំមានជំនឿមុតមមយុវជនខ្មែរយើងនៅពេលបច្ចុប្បន្ននេះក៏បានត្រៀមខ្លួនហើយនឹងកំពុងតែអភិវឌ្ឍខ្លួនឈានទៅរកការផ្លាស់ប្ដូរមួយដែលអាចបង្កើតនៅសុខសន្តិភាពឬមួយក៏ជាគោលដៅសម្រាប់ឲ្យប្រទេសជាតិរបស់យើងនឹងមានការឯកភាពគ្នាជានិរន្តរភាពមិនមែនគ្រាន់តែដូចភាគីម្ខាងក៏លើកឡើងដល់ពីបញ្ហាសន្តិភាព ប៉ុន្តែបញ្ហានៅក្នុងសង្គមជាច្រើនមិនទៅបានដោះស្រាយហើយវាជាពលរដ្ឋមួយចំនួនគាត់នៅតែទទួលរងការជាចាប់យុវជនមួយចំនួនគាត់មើលឃើញចំណុចហ្នឹងគាត់ចង់បានឲ្យមានការផ្លាស់ប្ដូរមួយដែលមានគេថាឲ្យមានសន្តិភាពឲ្យសន្តិភាពមាននិរន្តរភាពមិនមែនឯងចំពោះខ្ញុំខ្ញុំចង់ឲ្យនយោបាយនេះពីសន្តិភាពនេះមិនមែនតែយើងបញ្ចប់ការបាញ់គ្នាបាញ់ឈ្មោះថាសន្តិភាពទេសន្តិភាពពិតប្រាកដរបស់ប្រជាពលរដ្ឋខ្មែរគឺសំដៅល
ហើយសកលមានភាពស្មើគ្នាចំពោះមុខច្បាប់នៅក្នុងវិបត្តិណាមួយដែលកើតឡើងឧទាហរណ៍ទំនាស់ផលប្រយោជន៍ណាមួយនៅក្នុងសង្គមតាមអតិថិជនដូចជាទំនាស់ដីធ្លីការកັບគេណាមួយអញ្ចឹងវានៅក្នុងសង្គមវាត្រូវតែមានតម្លាភាពផ្នែកយុត្តិធម៌ហើយបើមិនជាយើងអត់មានចំណុចនេះទេប្រជាពលរដ្ឋមិនអាចមានសន្តិភាពបានទេហើយភាពក្រីក្រយើងទទួលស្គាល់ ការរីកចម្រើនរបស់ជាតិវាបានមកដល់បច្ចុប្បន្ននេះវាមានកម្រិតមួយគួរឲ្យសរសើរហើយក៏ប៉ុន្តែយើងនៅមានកម្រិតជាច្រើនទៀតដែលយើងត្រូវចាប់ផ្ដើមធ្វើដែលយើងមិនអាចតែចេញទៅពីក្រុងភ្នំពេញទៅយើងមើលឃើញការរស់នៅរបស់ប្រជាពលរដ្ឋនៅខ្វះខាតនៅលំបាកនៅខ្វះនេះខ្វះនោះអញ្ចឹងវាចាត់ទុកថាជាកង្វះខាតមួយដែលយើងត្រូវធ្វើបន្តទៀតហើយអាកន្លែងហ្នឹងហើយដែលយុវជនកំពុងតែចង់បានអន្តរជាតិនៅក្នុងការផ្លាស់ប្ដូរហ
ក៏ដោយគាត់នៅតែមានចិត្តពុះពីចូលរួមនៅក្នុងកិច្ចការងារសង្គមមិនថាតែនិយាយរួមទៅយើងសង្កេតឃើញនៅក្នុងពេលបច្ចុប្បន្ននេះអ្នកដែលមានសកម្មភាពនៅក្នុងវិស័យនយោបាយនិងសង្គមខ្លាំងជាងគេគឺយុវជនណាខ្ញុំសង្កេតមើលឃើញចឹងណាឃើញសង្កេតឃើញច្រើនទោះបីជាការចូលរួមរបស់គាត់ហ្នឹងនៅមានចំណុចកែតម្រូវមួយចំនួនទៅការកែប្រែមួយចំនួនក៏ដោយប៉ុន្តែ ยังเลือกตึกจับจมูกสกรรมแบบนี้มาก่อนในบ้านโจรมจมูกนั่งปัญหาสังคมนโยบายเป็นปัจจุบันนี้
បាទលោកកសលថាតាវិស័យអធិភាពចម្បងណាមួយដែលលោកមើលឃើញថាយុវជនយើងបច្ចុប្បន្ននេះលោកកំពុងតែដោតការយកចិត្តទុកដាក់ណាបាទខ្ញុំសង្កេតឃើញយុវជនដែលគាត់កំពុងតែផ្ដោតសំខាន់អធិភាពនោះគឺបញ្ហាវិស័យសាធារណៈវិស័យសាធារណៈមានដូចជាបរិស្ថានសុខភាពអនាម័យអីជាដើមឬមួយក៏ អតិថានគឺយើងសម្ដៅទៅលើយុវជនសកម្មមួយចំនួនដែលគាត់ចុះទៅមូលដ្ឋានការយុវជនការពារព្រៃឈើការពារទឹកសមុទ្រដែនកោះខ្សាច់នានាដែលយើងឃើញចេញជាព័ត៌មានរឿយៗតាមបណ្ដាញផ្សព្វផ្សាយនានាអានេះវាជាផ្នែកសំខាន់មួយហើយផ្នែកសំខាន់មួយទៀតដែលថាផ្នែកអប់រំហ្នឹងគឺយើងឃើញយុវជនបានចងក្រងគ្នាជាប្រព័ន្ធជាក្រុម ចូលរួមផ្សព្វផ្សាយនៅអ្វីដែលជាផលប្រយោជន៍ដល់សាធារណៈជាច្រើនចំណុចហ្នឹងដែលយើងឃើញជាអធិភាពហើយបញ្ហានយោបាយមែនទេនៅខ្ញុំមើលទៅវាអាចជាអធិភាពទី3ទេប៉ុន្តែគាត់ថាអធិភាពទី3មែនតែវាមានភាពមុតស្រួចជាងគេចំណុចហ្នឹងតែទោះបីយ៉ាងណាក៏ដោយខ្ញុំជំរុញនិងលើកទឹកចិត្តដល់យុវជន ត្រកិតពីបញ្ហានយោបាយជារឿងអធិភាពទី1វិញដោយសារតែអីដោយសារតែនយោបាយគឺជាបន្ទាត់ជាស្ថាប័នរៀបចំប្រព័ន្ធដឹកនាំជាតិរៀបចំសេវាកម្មនានារបស់ជាតិនៅក្នុងពេលបច្ចុប្បន្ននឹងអនាគតឬវែងឆ្ងាយទៅមុខទៀតគឺបញ្ហានយោបាយនេះជារឿងសំខាន់ណាស់ដោយនៅក្នុងប្រទេសថៃយើងទៅហោះមួយខ្ញុំសូមសរសើរយុវជនថៃនៅក្នុងពេលបច្ចុប្បន្នយើងសង្កេតឃើញបាក់ថ្មីមួយបានកើតឡើងឈ្មោះថាអនាគតថ្មី ហើយអ្នកបង្កដឹកនាំក៏ជាយុវជនជំនាន់ថ្មីដែរមិនគាត់គេទីខ្ទង់40 30កាសតែតប់ហ្នឹងគឺมันបានសិក្សារបបវត្តដល់លំដាប់ដែរបន្ថាថ្ងៃនេះវាជារបបថ្មីមួយសម្រាប់ចំពោះប្រទេសជាតិខាងយើងហើយវាអាចជាគំរូល្អមួយសម្រាប់យុវជនខ្មែរយើងនៅក្នុងពេលបច្ចុប្បន្ននេះដែរដោយសារតែថាអនាគតថ្មីនៅក្នុងប្រទេសថៃហ្នឹងគឺគេផ្ដោតសំខាន់ទៅលើការផ្លាស់ប្ដូរបែបជារបបនយោបាយមួយថ្មីគឺគេផ្ដោតសំខាន់ទៅលើ ការអភិវឌ្ឍយុវជនសម្រាប់ទិសដៅវែងឆ្ងាយទៅមុខទៀតសម្រាប់ប្រទេសហើយអ្នកចូលរួមភាគច្រើនគឺជាយុវជនដូចគ្នាហើយខ្ញុំចង់តាក់ទាញមកតាទាញមកដល់មកប្រទេសកម្ពុជាយើងវិញមែនទែនទៅបើយើងនិយាយពីរបបនយោបាយសម្រាប់យើងសម្រាប់អ្នកនយោបាយចាស់ទុំគួរចាប់ផ្ដើមដល់ពេលវេលាដែលបង្ហើបឬមួយក៏ផ្ដល់ឱកាសឲ្យយុវជនមានឱកាសបង្ហាញសមត្ថភាពមានឱកាសបង្ហាញពី សក្តានុពលការងារបានច្រើនខ្ញុំនិយាយនេះខ្ញុំនិយាយជាទូទៅយើងអត់សំដៅថានិន្នាការប្រឆាំងឬមួយក៏និន្នាការខាងបកកណ្ដាលនេះផងបកកណ្ដាលនេះគឺមានយុវជនចូលរួមនៅក្នុងស្ថាប័នបកច្រើនប៉ុន្តែកាន់ថានៅក្នុងស្ថាប័នរដ្ឋយុវជនដែលមានសក្តានុពលអត់មានឱកាសបានសម្រេចកិច្ចការងារសំខាន់ៗនៅក្នុងស្ថាប័នរដ្ឋទេព្រោះនៅក្នុងស្ថាប័នក្រសួងមន្ទីរនានារបស់ទីហ្នឹងភាគច្រើននៅចាស់ទុំជាអ្នកកាន់កាប់ដូច្នេះយុវជនដែល
การปิดซอสทำไมกับนึกทำไมนึงอัตตอนมีโอกาสบานสำหรับในการเงียบสำคัญการในกระทรวงสถาบันเด็กในกระทรวงการนโยบายอะไรจับตุ้มกับเรากรุบกรองกับเราบารอมเราคลายบ้านเนี่ยฉะนั้นขอการปิดซอสได้จะทำไอ้บางยังสำลังหมอกโรคทางนั้นในการไปช้างวิ่งนั่นในการไปช้างยังตอบไงนี่อันเป็นป้าเดี๋ยวแต่สถาบันอาบัติของโรคจิตบานอยู่ส่วนเรียดเอาหายคนได้ทันทามอย่างหายนักยิมเตรียมเตี๋ยต้องส้มสมนมโปออยเนี่ยนโยบายจากต้มจากอ้อในขนมสถาบันหรือมวยแดนในขนมในการปะสังกูจีนั้นตลอดอาตพิบเอาอยู่จนโจรมในขนมการสมัยจะพอไอ้ที่ไปแซะเตรียมเกิดเคยจะเอาไว้ได้ที่ปัญหาไปชมบอกอยู่จนมวยจีนนั้นคือกลมรูมันต่อมวยจำนวนเปียกปอนำปัญหาการเจ็บประมาณนี้อันนี้เป็นจิตบัตรคมมวยแต่กลมปงไปชมจมวยในอยู่จนบางยังไอ้ที่มกระทากาสับรูนูนโยบายวายหังซาตามอยากาเจี๊ยบมาดบังโคเจี๊ยบมูฮเลียโปนี่มันเป็นจีรุงละอสำหรับอยู่ประชนเองท้ายคิมเกียธานโยบายกลุ่มรูปแบบนี้ก็มันอาจยกเตาก่อสร้างจีดบ่อยยืนบานได้โอ้อันนี้คิมยี่จีรุ้มยี่นิตูเต๋อมันสำนาวดับปะอาตัยตาสังกูจีเตยังมือสังเกตมือโกกาบักปะในมวยหนึ่งมวยแต่เลือกลางที่ปัญหาสิกได้คลายโนจำใบก่อสร้างจีดโยปัญหาคลายโนนั่นคือจีดโกลนโยบายจีกรึนกนงการก่อสร้างจีดเพราะปัตย์เราไปได้จับประเด็นสับรูดัตตุปนโยบายใบตัวจีบันแช่กับพังเอาไปเชื่อโปรดหรืออยู่ประชวนนั่งคังเจสมบัติเนี่ยเป็นตึกเป็นใดต่อนั่งเวทโทรสังคมบางยังจีดบางยังเบียบัดบองสิ่งใดคลายโนบัดหายอย่างเช่นบางยัง
ปิดนัดหลังวิ่งตอนนั้นโกกาบปะนโยบายเรียงปะนั้นคือคอกเหมือนเดิมคอกตอนนั้นโกกาปะเหมือนเดิมบ้านออกคุณลูกก็สอนแบบบ้านลึกล้างแต่ตรงตอนนั้นปัญหาอยู่ปัจจุบันในกับปฏิหิ้งให้ปัตตาตุบาจีมันเมียนอยู่ปัจจุบันได้บ้านมันชอบกลุ่มรถดำศึกษาปีบอร์ติโจลเทอร์นโยบายในครองกระดาปะการนัดปัจจุบันอย่างนักได้ปัตตาอย่างเคยท้าโกนระบำมันไตรทมทมในกระดาปะปัจจุบันการปัจจัยจะจราจรูปได้บ้านจะรวมนองฉาในโยบายจมูกนั่งกับปุกระบอกปุกกอดนั่งให้กลายมากับบานคลายตะจีเนี่ยดำนางเรียกชิจราได้ยังไว้ได้ยุบจุนตะอ่อนุกรมปงแต่ทเวนั่งถัดตาสกราณปุลในจำแนกดังระบอกกอดแบบบานตัวปีประจำปฏิกได้ปีปฏิกหางโลกหางไกลก็ได้ถัดตากอดมีนฤทธิพิบนั่งบัญชังอ๋อใช่ของการบ่มปราสงกุมนบัตบัตตามลูกมือขึ้นอย่างไรได้เมื่อเคยทาปุกวัดมีนสักนันปุลดังไอทุกกระจายนี้สำคัญสำคัญสำหรับเขตบ้านดอราบนะปุกวัดเต้าเรือครัวหน่อยพอดปีเป็นตะปุลในโยบายหรือบรรทัดหรือโกในโยบายบอกปักเพิ่มเชื่อเจริญสมาธิหนึ่งการศึกษาการพิจารณาปุกวัดกับบรรทัดบัตรสันจีปุกวัดทัดนกน้องบรรทัดระบบในโยบายเต้อาการบางแห่งสมาธิหรือสักนันปุลบอกวัดตัวสาธิตนั้นคือเต้าการเปล่าเปลี่ยนชันต่อติดปัตย์ปัญหาประชุมมุกนปีปัจจุบันนี้ปุกวัดนู่คลายนู่บารอมนู่นู่ดาตามการกู้ฟิสระบบจัดตุ่มหลายไอ้ดูใช่ไหมนปีแต่ยังดาตามบรรทอนในโยบายทอมด้านในโยบายยังจ้องในเย็นเจ้าจ้องทอมด้านปะในมวยมวยคือกีจ้องบานการความโตปิดกรุบมาจัดทานอ๋อมันทาเนี่ยดูจิ๋วจิ๋วมันดูประเพณาเต้คือกีตรกรรมเนี่ยนั่งมาความโตดำใบรสาอ่อมนายรสากำลังกลุ่นโดยเฉพาะบัตรนี้จะประดามสาหรือเนี่ยจะเจ้าจะประดามดังเนี่ยทำไมยังมีไอ้ผู้ไอ้กติปอลบอกขนาดปั้นเลยจบการกอมตัวปีมนุษย์เดลกติปัญหาพิยอยนั่งจีบจีเรื่องมวยเดลแต่ยังเกิดเคยท่าอันนี้วิจิตรสมัครปั้นในมวยมวยกิจกรรมปีพอลพิยอยบอกกี้กติปัญหาตำลังการกอมตัวบอกกี้โดยเฉพาะการรักษาปัญหาจีบมีจบการทางจังหวัดนั่งบ้าบ้าเอาคนลูกก็สอนบางยื่นในยี่ปีบิไซในโยบายจึงกิจปัจจัยในยี่ปีขณะปั่นในโยบายนั่งเฮยจึงอะไรยื่นกึศทางจึงจะจ่ออะไรสำหรับยุบจุนมุ่ยจุนนวลทอมได้แบบบานคือก่อสลายขณะปั่นสังครูจีดจึงในปีนี้เคยทางขณะปั่นสังครูจีดนั่นคือตะบานกีรุ่มลีบัตเฮยจึงไว้ได้จีสักด้านโพลไว้ได้ได้ที่การจองทัวร์ระบบกวาดการจองบ้านระบบกวาดนั้นมีการแปรปรวนปัจจุบันนี่รวมมูลกวาดเลนควายฟอลปีนโยบายแต่หายโดยซาแต่ไว้แต่กวาดสลายนั่นคือตะบานกีรุ่มดีจอบัตหายนั่นบ้างตามอย่างที่ทอลเซียตบอดมวยมุนการบอชนอชนำปีบอลดับลำไปนู่นยังสังเกตเคยอยู่ไปจนบานโจรวงคอมเมนต์เป็นเจนจิตยศนาตามเฟซบุ๊กบอกเพย์บอกยังตัวนั้นรอบเคเนาะไอ้เนี่ยหลักเนี่ยเสียเนาะรอบหมื่นรอบหมื่นไอ้เนี่ยเสียเนี่ยหลักเนี่ยคอมเมนต์แต่งอ่อนนั่นคือพิจารณ์ที่กำลังอยู่ปัจจุบันโดยเฉพาะยิ่งวิพีตเลือต้นหนึ่งในนั้นที่มาวีดำหลายท่าสุขใบเจือขณะพระสงฆ์ครูเจี๊ยบประบาลรับท่าปีบาลกรองพนมเป็นยมเลี้ยเจ้าก็ได้กับปัตย์กำลังกอมตัวกำลังเตรียมที่การพลัดดูยอบอยู่ปัจจุบันหมายเราจะคลางคลาดได้อัดเมียนจอดเองปัจจัยเอาไว้ได้จีปัญหาเราขนมปีปัจจุบันนี้จำกระทาเนี่ยนโยบายจัดจ้ะตัววินเต้ในตัวบังการคลิปจีกุมรู้อ่อยในจำนวนกร้อยสำหรับตัวโยกนู่จำนวนละอ้อละอ้อปีปุกวันนั้นอ่ะพิวอดบรรทออทิศก่อสร้างสมัติพอลหนึ่งสมัติพิบรรทออทิศสำหรับจีเพิ่มนู่แต่เตรียมตีเอาเนี่ยนโยบายจัดตุ้มในเราขนมในการประชังในการสังกูจีนั้นเราแต่บังการคลิปจีกุมรู้ดอยู่ปัจจุบันไอ้ก็ส้มแจได้เข้มจุ่มรุ่นยาวอยู่บนจุนตรงมีนจุ่มโฮเลยกลุ่นไอ้แต่ยังจองบานเชียบบ่อยยังครั้งนกตาแต่ยังจะอยู่บนจุนแต่จิตจนหลอกก็บ่อยเชียบเนี่ยมีนสมัติเพียบมีนกำลังมีนปราญญาสมาร์ตไปปุ๊บเติมไอ้ทัวร์ไอ้เชียบบ่อยยังรึงรู้ยังกระเสือทาเชียบเชียบหนาเชียบเหมือนเป็นมอปิเตวดาหรือมอปิทานปรุมมอปีเรียนาปฏิเนติเชียบขมายบ่อยยังนั่นคือบานมอปีอยู่ปัจจุบันขมายกรุบที่หนึ่งไงกรุบหนึ่งในการหนึ่งไงให้ยื่นหนึ่งในการประชังหรือหนึ่งในการแต่ความตัวของกรุจีนั้นก็จิตจดละกอมุ้ยตัวจีน
hai khang bạn can đồng nai những coi chỉ chấm nai mũi được bảo chiết đối chứ này anh ấy khiêm sôm dễ đại bị phanh hàn nên cái bị trang thế nên cái bị trang chỉ phải dùng một chút nắng cứ tao tay thuận rừng mà tập tiếp luôn anh bởi sao dương sơn lai này dùng bái dương công chết đã sắp nẹt này dùng bái này dễ dương tao bằng rừng mà tập tiếp luôn anh tam giả ca liên số tam lịch giả ca an tam lịch giả ca sắp hãy thưa ca sang khai lời bao vị cha là nạn nhân đọc phù bẩn phật ca chưa từ lâu bọc quần mình nè mình xem là dương chụp vật địa tam giả phao chấp ca bị soi bao dương soi mà đòn tê anh nâng cửa vậy để kim trong bàn ở chùm rồi nhau dùng chun châu rùm kết nâng cửa ca bị vót xuống này ở miền sa cà nó buồn phù nâng này anh nâng kim nó chưa chùm nói mũi ta cách ca nghe mũi đại dương từ tu cách ca nghe bản thân là ngày mốc dương từng khai từ chín nè này dấu bài miền sa cà nó buồn chính chăng ca nghe về tầm đó nè này dấu bài ca nghe để tầm khăn bằng phất cứ ca sang chia tầng này ai ta lâu dương tiêu hoa ti hoa thải dương từ ngày mốc dương chỉ dùng của chun á dương từng khai từ chia đặt đặt nom của xuông nam mũi là lâu của xuông xây được cách ta dương miên tiếc nạ vì tay dương mạch khô cầm đất dương mạch đầm bay riêng trong xây được cách chít rồi bao dương nó ở miên sạc khả năng của đôi bờ tây chật khang bao dương được ai phải chuyên chỉ mũi bờ tây chật khang bao dương tiền anh em chẳng dương thầu từ riêng trong phim mặt thế bao dương dương mình ai chết ở đây dương từ lại chết na kiêm trong miên cà pha pha đồ na đấy mặt dương mặt ai đo cầm đất để dương trong bán là nắng vì chỉ bằng hà phải chôm bao dương được bình tiền được tài mục บ้านลูกก็ซ้อนลูกก็ซ้อนบ้านเลือกล้างทาลูกจองเอาอยู่ประจุนการบุญจีนถือกะอภิวัตรคนไอ้บังเริงสมัติเพศคนไอ้ดับดับใบช่วยกิจการนโยบายใส่ใส่ในการบุญจีนนั่งพูดอย่างดังให้ทานโยบายมีในทาคือเจียวิธีดอสไตรปัญหาจังปวดร้อนยืนในมุ่ยมุ่ยอยู่ประจุนยืนในมุ่ยมุ่ยต่อแต่บังเริงสมัติเพศคนไอ้ถ้าตาอภิวัตรคนไอ้ผมเรื่องสมัครพิสูจน์เองเราเรียนนานไหมลูกก็สาวถ้าตาลูกสาวมีวิธีสัตย์ที่ดำไปปราศจากผู้คนมันเขยิมเมียนการพิสูจน์สำหรับการพิวัตรคนเองการบดลเหมือนเป็นปัจจุบันนี้เขยิมบานจบการศึกษาเขยิมมึงกำลังชนะอนุบันดิตในรัฐบาลสาธารณะใช่ไหมมัธยมปลายต่อตรมเต้าให้มีลักษณะโลจิกการลักษณะสุกรัตผลพอดนี่คือการศึกษาเรียนโตนั่งให้ อันนี้ยังมองยังมองไม่ได้ยอดจุ่มพวกยุบจุ่นแต่กวาดเหมือนบานศึกษาเรียนโตต่อกับรัฐผู้หรือมวยกระทำบัตรกะศึกษาเรียนโตและกวาดอภิวัตครูนตามอย่างเก็บหนาเชื่อมเชื่อท่าเต็มกับซอลปิดท่อมันชีดระบบมาดูเหมือนเนี้ยตัวใบจีเหมือนบานเลี้ยงคนไต่กาปิดซอลบกวาดในขนมจีวัดคือจีกระตาจำใบบัมพอดมนุษย์ยืนอภิวัตครูนในสมคันบัมพอดคือการสังเกตสังเกตยกจุ่มน้อยน้ำมุ้ยในขนมสังคมให้ บางการอาจกับไว้ในยื่นสังเกตเคยนั้งเอาตัวเชียร์การปิดซอสบอกลงในตอนก็ไปยื่นสังเกตให้ยกเอาไว้จุดน้อยจะยื่นสังเกตมานั้งบอกเชียร์กับนึกหนึ่งการปิดซอสบอกลงในตอนเบอร์ซึ่งจะยื่นเพื่อการจุดน้อยนี้บ้างเพื่อบ้านจุดน้อยนี้ยื่นหนึ่งคลาจะเชียร์เหมือนนู้นเมียนตากระดานอุปโภคเหมือนรูปปั้นไต้วิบัติธรรมผลบางอยู่จนคือการเทือดตามดาวตามกี่นี่ประกอบคลาจะเชียร์ชนอนไปกี่ประประสำหรับพอประโยชน์นามวยระบบนี้เบอร์จุ่มโป้บกวนแหลมเมียนกับนึกตัวจะรักคือ
จมอดนั่งคือการกรีเนี่ยนโยบายดึงมวยก็ยี่ย้อมเนี่ยเนี่ยนโยบายคลั่งโคจะดึงเนี่ยนโยบายตัวจะรัดกินในปลาปลาอยู่ประจุนจะอุปกรณ์บักเกอสำหรับเตรียมตีระนับดอกดอกใบมวยนั่งมีจีเรื่องครุฑนะสำหรับจีเรื่องตัวไงหมกบ้านลูกซ้อมตาตาลูกซ้อมมีบ้านเมื่อเคยเดทาในกัมพูชีปัจจุบันเนี่ยมีเนี่ยนโยบายตัวจะรัดนั่งบ้านกินก็ออสเตรียอยู่ประจุนมวยจุดนู้นดำใบบุ๋มปลาพอไปเอาเตอร์เนี่ยนโยบายตัวจะรัดนั่งถ้าตามีได้ในกัมพูชีอยู่เนี่ยเตรียมมันบัดยี่เต้เรื่องนี้เตรียมชื่อทามีบันไดสังคมหนึ่งจังหวัดนาสังคมจิตราบานเมื่อเคยรู้ใช่ท่าเนี่ยนายจีเนี่ยนโยบายตัวจะรัดมีคดกู้ปัญหาประเทศจีนต่อกับรัฐนาปปนาอีกด้วยฉะนั้นเตรียมมันไอบัญชีชิมิบจูนโลกธาตาบกวนาจีเนี่ยนโยบายตัวจะรัดประกอบได้ผลนี่วีบัมปินเราคนนึงกระตองฉบับปะโดยฉะนั้นปัญหาการท่าตกอ้อยไปเชียร์โปรอดอยู่ประจุนแต่ตามด้านการนโยบายสังคมนึงพิจารณาหนึ่งวินิจฉัยเด็กคนไหนบ่าสมนุมุติเตตงตนังทาเปียธาเนี่ยนโยบายตัวจันสกรรมแบบเพียบระบกคนได้เล่าระเบียบนั้นได้ลูกสอนอาจจะเบียบานนะสกรรมแบบเพียบตัวจันอันนี้อันตรบะในเด็กตีมวยคือการนโยบายแบบประชีพทดดับใบบานแต่การกองตัวปัญไตการอันวัดอัดมิ้นอันนั้นวีจีจำนวนสังเกตเงยมวยไทยการสังเกตมวยเตี้ยคือยังไม่สังเกตเคยเนี่ยนโยบายทำไมคลาสก่อน
จับตามสกรรมเพียบปิดเพียบตรีกรอลำบะปีกรอยหม้อคลายตะเกียร์นักเบียนตรอบทนนกนงแต่อย่าไปคล้ายกรอยไปกอดบานคลายตะเกียร์ไปเทียนปักไอ้ยาดามนี่อันนั้นเวียเชียจิ้มน้อยมุ้ยแต่ยังไอ้สังเกตบ้านได้ยังเหมือนไอ้จังมอลทานน่ะนะปศุกสัตว์ได้ยังไอ้ปีชีพรอดก็ต้องเคยจ้ะย้ำเชื่อทางการทุกการเงียนกนงอย่าไปมาชั่งน้ำเบอร์ต้นยังทุกการการเงียนกนงกรอบคันมีประดักนงวิสัยกิจวัตรวิ่งยังทุกการเงียนมาชั่งน้ำจะใครกูมพอดมาปอนปีปอนนั่งนกนงอย่าไปมาชั่งน้ำไปไอ้คลายตะเกียบมนุษย์มีนตรอบสมบัติเพลียมเพลียมนั่งคือเบียร์เบียร์ไปจ้ะไปยัยคือเบียร์ไปจ้ะนั่งนั่งเพียบปศุกสัตว์ไปจ้ะโดยเฉพาะจำนวนนั้นก็จะจำนวนสำคัญมุ่ยได้ปีเปอร์รอดกูปีจานาได้ไอ้เกมเชื่อทางเพียบปะวีมีนปีบริเวณบ่อเพียบเราบางห้างทางไอ้นามุ่ยปีเปอร์รอดสูบไปจีนอกน้องไปปีปัจจุบันได้เปอร์รอดก็มันไอ้ดังการปิดจมูกเพียบบัดบังหรือบ่อเนี่ยนโยบายเขาเขาจังอ่อนุก็มันใต้กล้องวิทยาเป็นตัวขังมุ่ยปีเปอร์รอดก็ทัดยีบานเบอร์เคยพวกการวิวัฒน์สังคมเบียวิวัฒน์เต้ามันแต่งดองมันแต่งดองมันแต่งดองในการเกิดบ่อปีเปอร์รอดหนึ่งอยู่ไปจนกับการลางสัปดาห์เหมือนดำหนึ่งใดโดยเฉพาะสำหรับอยากไปปัจจุบันนี่วีไอจุ่มปุ่งเนี่ยในยุบายตัวจัดก่อนไอตกสู้จุ่มมวยหนังเพียบตัวจัดบอกล้วนปัจจัยสำหรับอยากไปมุกกัดประกอบที่มันไอตกสู้จุ่มมวยหนังเพื่อตัวจัดต่างหากทั้งเตะผู้ปีเปอร์รอดหนึ่งดักตุ๊กจีบบรรทออบรรทออบเราไปได้เพียบปิดโรบานบางไฮบ้านอกุลโลกสั่งจุ่มปุ่งจะนั่งการเลือกไล่ปีและคณะสมบัติบอกเนี่ยนโยบายปีปิดทศคือจองสำนักเลยเนี่ยนโยบายตัวจิรัตน์นั่งได้ยกมนุษย์ทวีจิตดำตุ่นดำใบโรคล้อยหรือก็โรคพอลปยาวอันนี้ยังเงี่ยมองยุบจุนระบายยังเป็นน้องของการได้บานโจรุมจุยสังคุมโดยจีปัญหาใดทีปัญหาต่อสู้มาติดไอ้ใส่ๆนั่งถ้าตาเอาไว้แต่ปุกอดบานโจรุมสมัยก่อนลองมาโดยจีปัจจุบันนั่งลูกก็ซ้อมมีบานสังเกตเคยถ้าปุกอดมีบานจุบพอลำบากเต้เมื่อยรวมทั้งเพียงเหมือนบานจุบตอลโจรุมอย่างไรก็ผู้กอดตัวเองตั้งแต่ตามอย่างการสอบสายยังเบิกเคยท่าผู้กอดมาเลิกปิดพอลำบากในนี้ได้ปิดปัญหาสกรรมอภิบกรนั่งโดยทางจิการจุดขังรัฐาภิบาลหรือมวยกอดขังอาญาทอนั่งมันบานสหการจุดมวยกอดจำใบเถื่อเรื่องนั่งโดยจิปัญหายังเคยการปีบนบอชนอชนำปีบอลรอบจำใบทำไมนั่งสกรรมจุนปาริธานมวยจุนูนั่งตัวบานรัฐัญญาจับคมแข็งดักกบไอจีดามอันนั้นวิจิตรพอลวิบะหรือปัญหาไปชมมวยปัจจัยก็ส้มสซาดาวตัดจัดอยู่ไปจนมวยจุดนู้นตัวไปจีจุบปัญหาหนึ่งอุปสรรคอย่างนั้นให้ก่อนเราแต่สัตว์สปายโจรมสัตว์สัตว์นั้นตัวตามบรรดาแค่นี้เนี่ยย่อมส้มสซาดาวสกเรสมอสตรองแต่หมดลองจำนวนนี้จีจำนวนสำคัญแต่สำคัญจิตที่บ่มพอดแต่อยู่ไปจนบานบังการจีกมรู้เราอยู่ไปจนปัญญาเตียนเอาไว้ในจิตพอลิบ้าหรือว่าปุกกอดถ้าตาสมาในต่อสู่ปุกกอดในใต้บรรโตฟื้นที่เต้ตุบใบจิมีนการกลุ่มเดียกับไฮมีนการมันความตรอหรือก็สหการปีอันยาทอดันได้นะบ้างอันนี้มันสังเกตเมื่อปุกกอดเอาแต่สกรรมดอกแดงตุบใบอยู่ไปจนคลาสตุบใบเกย์กลุ่มเดียกับไฮมันเอาฟื้นเอาไว้ในกอดกลุ่มปงติดฟื้นตอนใต้กอดเอาติดฟื้นกอดหักใบโดยจีบังไฮปีจมโฮชิบะโลไอ้หนึ่งการต่อสู้จมูกปัญหาเด็กปุกกอดมาไปชมนะอันนี้ยังสังเกตเคยอยู่ไปจนได้กอดต่อสู้กับหลอมอเต้ให้พิมก็จ้องก็จมรุ่นอยู่ไปจนเดือดเตี้ยได้มีนบ่มนองจ้องปลุกนกนงวิสัยไปกลางเยอสังคมในโยบายกูแต่เทียนเชิงยังต้องกึศทาขมีนบ่มนามวยได้บานมองโดยงี้เต้คือเราแต่มีนการปุกเปียเราแต่มีนการสัตว์ฟังต่อสู้อันนี้วิจิตรกรรมทำวิจิตตังปีโบกราณกาโมเด็กพิมพ์บานตักตาปีประวัติศาสตร์การต่อสู้มนุษย์เชื้อตังปีโบราณยังสังเกตเห็นว่าเราแต่เมียนกาคลาหันต่อสู้เติบยังไอประสบบ่มนองปีเอาไว้แต่ยังจองบานจองเทืองกันบ้านลูกก็สร้างสำหรับอยู่ปัจจุบันก็ในแต่เมียนสมาร์ทในกลางอย่างนี้จองบันโตในชั้นเตะบอกก่อนหนึ่งถัดตาเมียนกับตาไว้กันละได้จุดบุญอ้อยผู้ก่อนในแต่บันโตชั้นเตะบอกก่อนตุบใบจีเมียนการกับเรียกกับไฮอันนั้นคือพอละบาทมุ้ยพอละบาทมุ้ยที่เราไปตะกอดทวีคือกอดเตยการจำกอดเตยจำนายทวิกาเปรียเลียเอาไปไปครบยางดอกคุ้มกอดตัวออกผลหนึ่งให้ทาตาให้เราไปบันจีกอดในแต่จ้องเพื่อไว้ได้กอดโยธาหนุ่มจีพิจารณาหนุ่มจีเอาไว้ได้กอดเตยแต่ช่วยสังคมนะบ้างจำสักซาปีประวัติสักซาบอมันหนุ่ม
ตามประเภทจิตสานิมุนมุ้ยวิตาจิตนี่มันเป็นเอที่ที่ดำไลที่ไปสร้างได้มีดำไลมันพอดสำหรับสานิมุนมุ้ยจำมีนจุ่มเนื้อท่าไว้แต่ปุกัดสัตว์ฟังฟื้นนกน้องไปปัจจุบันตุ่มเยี่ยมมีนอปสระแบบนาของกวนเราแต่สัตว์ฟังฟื้นต่อสู้ฟื้นนั่นคือขมีนไว้กราบีพอดไปหย่อนจีนนั่นเองกราบีพอดไปหย่อนจีนนั่นเองเดี๋ยวสายเดี๋ยวสานดำไลบ่ปฏิจิตมุ้ยวิมีนกตาชานยางได้รวมซ้อมบังการปฏิจิตมุ้ยแล้วที่ฮายังเลือกที่ปัญหาสัตว์ปัญหาเปรเชอร์วิปัญหาสัตว์วิจิตสมบัติทอมจิตมุ้ยแต่วิทัศน์เราเลือกตึกใดขมายนั่งไอผมปีกวิชาหรือพี่บอกสั้นในงานทำประโยชน์บอกสั้นอย่างนั้นนักขยมมันอาจประกาศระบายบานหรือมาได้ผู้ดูใจขยมมันเป็นชิ้นในจำนวนทางนั้นปัญไตกันเรื่องทางผู้กวาดฟื้นนั่นคือดำไปผู้กวาดดังทางสั้นอยู่มีงานทำประโยชน์สำหรับสร้างจีดหรือมวยไอทาจีพอประโยชน์ตอปัญหาเอโคโลจีนะจังประกาศเช่นนั้นปัญหาไตรหรือปัญหาตึกสมบัติไอจีดาวนักขยมมันเป็นขยมมันเป็นจำนวนหนึ่งผู้กวาดบอกสั้นได้ปัญไตกันดังทางอยู่ประจวบก่อนฟื้นนั่นคือฟื้นดำไปจีดยังไงอัตมีไอกราบใส่อยู่นั่นไงบ่าจังบันในถ้ากอดยุลปีดำไลในทอมจีดกอดยุลปีดำไลระบบมนุษย์โดยขณีบานจีกอดคอมเพลงต่อสู้กาปีบ่าลูกสาวเอาคนลูกสาวทัดตาสำหรับในนิติเชิงการนิเวศขนมประเทศระบาดบ่อยยิ่งคือตุสดาหยุดจนขนมมีไซน์นโยบายในการปฏิบัติทัดตาลูกมีอะไรจังเลือกได้เหมือนไทยถือได้ยิ่งส้มเลือกตัดเช็ดเอาอยู่จนแต่กำปองแต่จับอารมณ์นังวิสัยนโยบายหรือบานโจรมนกสงครามเพียงนโยบายนกนองไปปัจจุบันนี่เงี้ยง่ายเจนอย่างง่ายปีนโยบายจีเหมือนจอหังซาอับเปิมกลมนมกลมกุนฟลุ๊กบาการายังเราแต่ดาระเบียบนั้นยื่นเหมือนไอ้กอสร้างสักได้สายโน่นังพิบสารอมสำหรับปฏิจีเดียงบานนี่ไอ้การพลัดพโดแต่สำคัญบ่มพอดคือการพลัดพโดโปรนายนังไงยืงเตรียมเตี้ยเอาเนี่ยเด็ดเตยเฟอร์ล้อฝั่งใต้บ่ยืงคว้าสักได้ล้อมาในทางยืงเหมือนตอนเป็นการพลัดพโดนอร่อยดิยืงเตรียมเตี้ยสักได้ล้อปีเนี่ยเด็ดเตยฝั่งใต้โครนายอัดโครนเฟอร์ล้อส่วนทางยืงปากบ่มปิ้งกระตับปากกระจิบโปรรอดล้อให้เด่นเอายืงตอบเพิ่มการเจี๊ยบมาดการเตี้ยสมได้โกรธเกลียดน้ำมุ้ยหรือถ้าเราโดนลงในยูรอมเตยไปคลาดกันในยืงจึงในจึงงานเจี๊ยบเจี๊ยบไอ้เนี่ยจะบัดซึ่งจะยืงเหมือนปิ้งชัดจำหนักนั้นให้แต่ไว้บ้านจะยืงจีเนี่ยในโยบายกับช่างก่อนเนี่ยเตรียมเตี้ยย่อมเชื่อท่าเนี่ยนโยบายได้เตรียมเตี้ยสักได้ล้อปีคณะปะการอำนาจยื่นเงินเนี่ยการประชังเต้าแต่ฟื้นสักได้ล้อครบยางอ่อยมีและคณะประสาจีนคณะปะการนายเติบยื่นไอ้กอสังเกตว่าสมบัติคนบ้านเป็นบรรยากาศจิตมิตรัยเนี่ยที่ยุบจนนำไปอาบวัดสังคมในขนมการที่ระบบจุดหมายปอในปีนี้กบาลหมดตอนที่จังหวัดจับหายกบาลกระทรวงแรมนกุลตัดดอลปริมัดกระโดดจีวีขมันบ่อยยิ่งคือลูกหุ่นกศลจียุบจนไปจะเพียบเนี่ยนโยบายบาทออกก้นส้มจุดเรียบเรียปริมัดหนึ่งลูกกศลของได้บาทบาทสมออกก้นลูกสมานรถที่บาทบาทตลอดการอาเกียมบาลบัญชีเจษณะในเดียจุ่มเป็นปัญหายุบจนบาทสมออกก้นลูกและสตาฟกระชุกไม้ปองจิตีกระรบรับอ่านการปฏิไฟระยะไปมือเมาบ้านมักดอลตีบรรจับหายเนียงขยมเจมินีหนึ่งสักคารายในกระชุกไม้ปองโซมประสัตโปเจเสรายมังกรจูดดับไรเม็ดและสตาฟ